আসসালামু আলাইকুম। সকল ভালা আছো নি রে ভাই বইন অকল, নাতিন অশা? ধন্যবাদ তোমরারে, রঙ্গিলারে সাপোর্ট কররায়, অসংখ্য ধন্যবাদ। আজকে চলে গেলাম দোকানে, দোকানে গিয়া দেখি এত সুন্দর গোয়াল মাছ। মাংস আনিয়া ভিজাইয়া রাখলাম, মাছও ভিজাইয়া রাখছি। দোকানে যাওয়ার পরে দেখি শিমের বিচি, আর শিমের বিচি তো রঙ্গিলা অনেক ভালোবাসি। লই নিলাম শিমের বিচি, ঘুমাইওর শিমের বিচি, কাটল বিচি। মেয়ে কইলা, ছোট মেয়ে, কাটল বিচি মাংস খাইতা, তান লাগি লইলাম কাটল বিচি। আসলে কাটল বিচি আইনা পয়লা এখাটা ছুলাইতাম অইবো, তারপরে চাছতাম অইবো, সময় লাগবো। তো বিচিগুলা ছুলাইলাম, একটা বিচি রইছে, ছুলাইলিমু। পেটো খিদা লাগি গেছে, লাঞ্চ টাইম অইয়া যার। এক কাপ চা বানাইমু। আর মেয়ে কিতা করছইন দেখছি, গ্রিল কররা ক্যারেট, ব্রকলি ওগুলা। আসলে মজা লাগে, ব্ল্যাক পেপার ইতা দিয়া করইন যেনে, ভালা পাই খাইতে। খাইমু। খাইয়া আস্তে আস্তে রান্নাত লাগি যাইমু। যদি তোমরার কাছে আমার ভিডিওটা ভালা লাগে, লাইক দিয়া দেখবায়। অসংখ্য ধন্যবাদ। অনেক নাতিন অশা, ভাই বইন অকল ভিডিওটা শেয়ার করইন, ধন্যবাদ জানাই তোমরারে। চায়ের কালারটাও তো সুন্দর অইছে, সবাই বানাইয়া খাইবায়। আর চা খাওয়ার পরে কিতা কররাম, একটা কড়াই বয়াই দেই চুলার মাঝে, বিচি ছুলানি অই গেছে যখন, বিচি তরকারিটা বয়াই দিমু। নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যে জন সে তো দুই জাহানের ধনী। নবী মোর পরশমণি, নবী মোর সোনার খনি, নবী নাম জপে যে জন সে তো দুই জাহানের ধনী। নবী মোর পরশমণি। তেল গরম অই গেল, আর তেল দিছি অনুমান মতো 3 চামচর পরিমাণ তেল অইবো। একটা কাটিয়া রাখা পিয়াইজ দিলাম, আধা চামচ লবণ দিলাম। ভালা করি পিয়াইজটা কষানির পরে একটু পানি দিমু, পিয়াইজটা এখনো সিদ্ধ অইছে না। পানি দিয়া আরবারও গুড়িয়া রাখি দিমু, অপেক্ষা করমু পিয়াইজটা সিদ্ধ অইতো। তারপরে মশলা অ্যাড করি লিমু। মশলা দিমু কিতা দেখবায় তোমরা, আধা চামচ মরচর গুঁড়া, আধা চামচ কারি পাউডার, আধা চামচ হলদির গুঁড়া। আসলে ই চামচটি দেখাইরাম, আসলে ই চামচে তো আধা চামচ অয় না, রং দেখাই তোমরারে রঙ্গিলায়। আসলে চায়ের চামচ তনে বড় যেটা, ও চামচটি আমার পরিমাণ মতো দেই আমি। মশলা দিয়া পিয়াইজটারে আবারও কিছু কষাইমু, গুড়িয়া রাখমু। তারপরে শিমর বিচিগুলা অ্যাড করমু। আর শিমর বিচি অ্যাড করার পরে কিছু লাড়াচাড়া করিয়া গুড়িয়া রাখমু। শিমর বিচিও সিদ্ধ অইতে অইবো, কষানি অইতে অইবো। বাড়িওয়ালা নাই রে, বাড়ি নাই রে দুনিয়াতে। বাড়িওয়ালা নাই রে, বাড়ি নাই রে দুনিয়াতে। হবে একদিন তোমারই নাম মসজিদের মাইকে। হবে এলান তোমারই নাম মসজিদের মাইকে। বাড়িওয়ালা নাই রে, বাড়ি নাই রে দুনিয়াতে। বাড়িওয়ালা নাই রে, বাড়ি নাই রে দুনিয়াতে। বাড়ি গাড়ি মিল ফ্যাক্টরি টাকার অহংকার। বাড়ি গাড়ি মিল ফেটরি টাকার অহংকার, বিলাসিতায় কাটাইছ জনম, বিলাসিতায় কাটাইছ জনম। এখন বেশি কষানি অইগেছে, দিমু একটুক পানি। পানি দিয়া কি করমু, ফ্রাই করা মাছগুলা ঢালি দিমু। আসলে আমি তো সবসময় ফ্রাই করিয়া মাছ দি তরকারি রান্ধি না। কালকে মাছ আনার পরে অনেক টায়ার্ড লাগলো। মাছ তো আর বার করিয়া তো রাখছি, কয় টুকরা মাছ বিরান করছি, দিয়া খাওয়া শেষ অইছে। আর কয় টুকরা মাছরে কিছু ফ্রাই করিয়া রাখি দিছলাম, সামান্য ফ্রাই করিয়া, যে নষ্ট অইযিবো মাছগুলা, আবার ফ্রিজে ঢুকাইতাম। অনেক ঝামেলা পড়ি যায় কুনুদিন, অনেক টায়ার্ড করে শরীররে। তো একটু উল্টাই পাল্টাইয়া হলদির গুঁড়া দিয়া মাছগুলারে কিছু ভাজিয়া রাখি দিছলাম। তখন দিয়া দিলাম মাছগুলা শিমের মাঝে। আর দিমু কিছু বাখর পাতা, বালা করি তরকারিটা উতরাই যিবো। তো চুলার গ্যাসটা অফ করি দিমু। আশা করি ভাই বইন অকল তুমরার গেছে বালা লাগতো পারে, যদি বালা লাগে দেখবায়। সবাইরে অসংখ্য ধন্যবাদ জানাই সব সময়। আর কথার মাঝে যদি ভুল ত্রুটি হয় ক্ষমা করি দিবায়। পাশে থাকো, আমিও তোমাদের পাশে আছি। দেখতে থাকো, এখনো শেষ হয় নাই রান্না। আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? দিনে রাইতে খুইজা মরি ঘরে বাহিরে। আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? আমার সোনা বন্ধু রে, তুমি কোথায় রইলায় রে? এখন কদু দিয়া মাংস দি রান্ধিলিমু। আসলে মাংস তো জাল দিয়া রাখি দিছলাম, এখন কদু এড করিলিছি। সুন্দর মতো তরকারিটা অইযিবো। প্রথম দেখার কালে বন্ধু কথা দিয়েছিলে, ভুলিবে না মোরে, ভুলিবে না মোরে, এ জীবন গেলে যদি না পাই তোমারে, আমার জীবনের তরে। এখন বাখর পাতা দিলাইলাম, দিয়া থুড়া জুল দিলাম। কদুত তো অনেক পানি বার অইছে, বাট এখনো কদু বালা করি সিজিছে না, মাংসর সাথে আরো কিছু কষানি অইযিবো, তারপরে লামাইলিমু। কাটল বিচির মাংসটাও বইয়া রাখি দিলাম। মাংস কষানি অইগেছলো, কাটল বিচি দিলাইছি। আসলে দেখাইতাম পারি না তুমরারে, অনেক লম্বা অইযার ভিডিও, তাই শর্ট শর্ট করিয়া রান্দা গুড়া দেখাইছি। তুমি আমার আমি তোমার এই আশা করে, তোমারে পুষিলাম কত আদরে। মাশাআল্লাহ, অনেক সুন্দর অইছে। এখন বাখর পাতা দিলাইমু, দিয়া একটু জুল দিলাইমু, বক বক করি উতরাই যিবো, লামাইলিমু। থাকো তুমরা রঙ্গিলার পাশে, দেখতে থাকো, খাইয়া যাইবায়। সবাইর লাগি দোয়া রইলো অন্তর তনে, এগিয়ে যাও। অনেক ভালোবাসার ময়না পাখিরা, ভুল হলে কথার মাঝে ক্ষমা করে দিও। আল্লাহ হাফেজ বলে আজকের মতো এখানে শেষ করে দিমু। দেখা অইবো তুমরার সাথে আবারও কোনো নতুন রেসিপির মাঝে। ধন্যবাদ। খাসি একটা মারি দিছি, সবাই ভালা থাকবা।